އަޅުގަނޑު ދެން މިދަނީ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ހުށަހެޅިފައިވާ އިސްލާހުތަކަށް 26 ވަނަ މާއްދާގެ ށަވިޔަންޏަށް ނަންބަރެއް އިތުރުކުރުން. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ލަތީފް މި އިސްލާހު މަޖިލީހަށް އިއްވާލަދެއްވުން އެދެން. އަމީން އާންމު އިއްވާލަދެއްވުން އެދެން. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ލަތީފް ހުށަހަޅުއްވާ، ގެމަނަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްހާމް އަޙްމަދު ތާއީދުކުރައްވާފައިވާ އިސްލާހު 26 ވަނަ މާއްދާގެ ށަވިޔަންޏަށް ނަންބަރެއް އިތުރުކުރުމަށް، 26 ވަނަ މާއްދާގެ ށަވިޔަންޏަށް އިތުރުކުރަން ހުށަހަޅުއްވާ ނަންބަރަކީ، އެމީހަކު ދިރިއުޅޭ ރަށުގައި އެއްގަމު ދަތުރުފަތުރު ކުރުމުގެ ޚިދުމަތް. އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ވޯޓް ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ އަދަދު 77، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 77، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 43، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 32، ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު އެކެއް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 75، ފާސްވުމަށް ބޭނުންވާ އަދަދު 38، ޖުމްލަ 75. މި އިސްލާހު ފާސްވެއްޖެ.